네, 이번 이비인후과 생활상담 시간에는 지난번 시간에 이어서 코골이와 무호흡증 치료, 그 중에서도 외과적인 치료에 대해서 자세히 설명드리도록 하겠습니다. 지난번 시간에 코골이와 무호흡증이 왜 치료를 해야 되는 무서운 병인가를 설명드렸고요. 치료하는 방법 중에서 내과적인 방법, 특히 양압기를 사용해서 치료하는 걸 설명드렸었죠. 다시 한번 정리해드리면 양압기란 무호흡증이 심하신 분들, 코골이나 무호흡증이 심하신 분들을 치료하기 위해서 사용되는 기기인데요. 화면에서 보시는 바와 같이 주무실 때 얼굴에 착용하고 주무시고 이게 기계로 연결이 돼 있어서 호흡을 멈출 때마다 무호흡증이 있어서 그리고 코를 골아서 호흡을 멈출 때마다 기계가 숨을 불어넣어주는 그런 치료 방법입니다. 이 양압기를 사용했을 경우 성공률이 90% 이상이라는 아주 효과적인 내과적인 치료인데요. 양압기의 단점은 이것을 한두 번 사용한다고 그냥 치료되는 것이 아니라 계속 환자분이 살아계시는 동안 계속 착용해야 된다는 단점이 있고 여러분들 중에서 또 양압기를 사용하시고 잠을 못 주무시는 분들이 있습니다. 양압기를 쓸 때는 잠을 잘 수가 없다, 잠이 잘 들지 않는다 이렇게 하시는 분들도 있고 또 잠은 드는데 자기도 모르게 불편하니까 자다가 벗어버리는 경우가 많이 있습니다. 그래서 내과적인 치료 방법, 양압기를 사용했을 때 이것을 처음에 계속 사용하실 수 있는 분들은 여러분들 중에 치료하시는 환자분들 중에서 반에 불과합니다. 그러니까 50%의 환자는 이 양압기를 계속 사용하는 것을 곤란해하죠. 네, 그래서 이 양압기를 사용하실 수 없는 분들을 위한 치료 방법이 외과적인 치료 방법입니다. 여러분들 중에서 양압기를 쓰는 게 힘드신 분들, 또 양압기를 사용하시고는 있지만 평생 이걸 쓰는 것은 곤란하다 이렇게 생각하시는 분들 외과적인 치료법을 생각할 수 있습니다. 외과적인 치료 방법에 여러 가지가 있는데요. 보시는 바와 같이 비중격 수술, 레이저 수술, 그리고 병원에서 받는 UPPP라는 수술, 로보트 수술, 양악 수술 등 여러 가지 외과적인 치료 방법이 어베일러블 한데요. 외과적인 치료 방법이 이렇게 다양한 이유가 있습니다. 이 코골이와 무호흡증의 원인을 다시 한번 생각해 보면 코골이와 무호흡증이란 우리가 잘 때 공기가 코를 통해서 기도를 통해서 우리 폐로 들어가게 되죠. 이 기도가 막히는 현상을 코골이와 무호흡증이라고 하는데요. 어느 부분이 막히느냐에 따라서 외과적인 치료 방법이 달라집니다. 그래서 중요한 것은 이 코골이가 심하신 분들, 또 무호흡증이 있는지 확인하시고 싶으신 분들 수면 테스트를 통해서 확인하시고 또 이비인후과를 찾으셔서 우리 기도의 어느 부분이 막히는지를 확인하시는 것이 굉장히 중요합니다. 그래서 코가 막히시는 분들은 코 치료를 하셔야 되고 연국에 흔히 얘기하는 목젖이죠. 목젖이 막히시는 분들은 거기에 맞는 치료를 하시고 또 흔히 코 고르시는 분들, 무호흡증이 있으신 분들 혀 뿌리 부분이 비대해서 기도가 막히는 경우가 많습니다. 이런 분들은 또 거기에 맞는 치료를 받으시는 것이 중요합니다. 네, 지금 화면에서 코 수술 그리고 비중격 수술 모습을 보고 계시는데요. 여러분들이 코를 고실 때 들어오셔서 나는 코를 고니까 코만 열어주면, 코만 치료하면 코골이가 없어지지 않습니까? 하고 물어보시는데 조금 아까 설명드린 것처럼 코를 고시는 분들이 다 코만 막히는 것이 아닙니다. 코뿐만 아니라 다른 기도 부분도 막힐 수가 있죠. 그러나 공기가 우리가 숨을 쉴 때 코를 통해서 먼저 지나가기 때문에 이 코가 막히시는 분들 보시는 바와 같이 코뼈가 휘어져 있어서 비중격 만곡증이라고 하죠. 코뼈가 휘어져 있는 분들 그걸 교정하면서 코골이 치료를 할 수도 있고요. 또 비염이나 축농증 있으신 분들 거기에 맞는 코 수술을 통해서 코골이도 줄일 수가 있습니다. 또 많은 분들이 코를 고실 때 화면에 보시는 바와 같이 연국에 이 목젖 있는 부분이 많이 늘어져 있어서 코를 고시는 분들이 흔한데요. 이런 분들은
보시는 바와 같이 레이저나 요즘 RAUP라고 하는데 라디오 프리퀀시 초단파를 사용한 치료 방법을 통해서 간단히 치료할 수 있는 코골이 문제도 있긴 있습니다. 그러나 코만 고는 것이 아니라 무호흡증이 있으신 분들은 좀 더 아까 보여드린 레이저 수술이나 초단파 수술만 가지고 충분하지가 않고요. 여기 보시는 바와 같이 편도선이나 늘어져 있는 연구개 또는 목젖들을 줄여주는 병원에서 마취 상태에서 하는 좀 더 큰 수술이라고 볼 수 있는데요. 이 UPPP, 영어로 얘기하면 Uvular Palatopharyngoplasty라고 하는데 간단히 얘기해서 목젖 수술을 고려할 수가 있습니다. 네, 그리고 좀 더 큰 수술인데요. 양악 수술을 생각할 수 있습니다. 여러분들 양악 수술하면 성형외과에서 얼굴 모양을 바꾸기 위해서 하는 수술로 많이들 이해하고 계시는데요. 이 양악 수술이 처음 시작된 이유는 보시는 바와 같이 이 무호흡증을 치료하기 위한 원인이었습니다. 그래서 혀뿌리 부분이 많이 막혀 있을 때 우리 기도의 깊은 부분에 obstruction, 그러니까 막히는 부분이 있을 때 이것을 해결하기 위해서 양악 수술을 통해서 무호흡증을 치료할 수도 있습니다. 그렇지만 아시다시피 이 양악 수술은 수술 자체가 상당히 크고 회복도 오래 걸리는 것뿐만 아니라 얼굴의 모양을 바꿔준다는 단점이 있죠. 그래서 이 양악 수술을 피하고 또 얼굴이 바뀌는 것을 피하기 위해서 개발된 것이 바로 로보트 수술입니다. 로보틱 서저리라고 하는데요. 로보트 수술의 원리는 우리 기도의 깊은 부분은 워낙 가늘기 때문에 외과 의사의 손이 들어가기에 너무 깊습니다. 그리고 작습니다. 그래서 들어갈 수 없는 부분, 볼 수 없는 부분을 볼 수 있게 또 사람, 그러니까 외과 의사의 손보다 훨씬 작은 로봇의 손을 사용해서 하는 것이 바로 이 로보트 수술의 원리입니다. 보시는 바와 같이 인간의 그리고 외과 의사의 손은 이렇게 큰 반면에 로봇의 손은 그에 비해서 훨씬 더 작습니다. 그렇기 때문에 우리의 손이 들어갈 수 없는, 외과 의사의 손이 들어갈 수 없는 작은 부분, 우리 기도를 이 로봇의 손을 빌려서 수술할 수 있는 거죠. 또 기도 깊숙한 부분은 육안으로 보이지가 않기 때문에 로봇 카메라를 사용해서 깊은 곳까지 외과 의사가 관찰할 수가 있습니다. 네, 화면에서 로봇 시술 사진을 보고 계시는데요. 외과 의사는 환자분과 떨어진 곳에서 로봇을 조종하고 로봇 자체를 환자에 적용하는 의사가 따로 있죠. 이렇게 떨어진 곳에서 수술할 수 있는 것이 로봇 수술입니다. 네, 무호흡증이 심하신 분들, 그리고 양압기를 사용할 수 없는 분들, 또 기도의 문제가 너무 깊이 있어서 일반적인 수술로는 치료할 수 없으신 분들, 화면에서 보시는 바와 같은 로봇 수술을 통해서 치료할 수 있다고 정리해 드렸습니다. 네, 오늘 코골이 그리고 무호흡증의 외과적인 치료에 대해서 말씀드렸습니다. 다시 한번 자세히 리뷰해 드리면 여러분 중에서 무호흡증이 심하고 숨을 멈추는 무호흡증이 심하고 또 코골이가 심해서 치료를 해야 되는데 양압기는 쓸 수가 없다. 이 양압기를 쓰면 잠을 잘 수가 없거나 또는 쓸 수는 있는데 이걸 내가 평생 동안 쓰고 싶지는 않다. 이렇게 생각하시는 분들은 외과적인 치료 방법을 생각할 수 있다고 말씀드렸습니다. 그런데 이 시간을 마치기 전에 여러분께 꼭 제가 드리고 싶은 말씀 하나는 코골이와 무호흡증이 얼마나 꼭 치료해야 되는 무서운 병이라는 것을 말씀드리고 싶습니다. 여러분들, 코골은 여러분 많이들 골고 있기 때문에 큰 문제가 없다. 나는 잠을 잘 자는 것 같다. 이렇게 생각하지만 무호흡증이 있을 때 제대로 치료하지 않을 경우 수명이 단축됩니다. 그래서 자기가 살 수 있는 수명에서 10년, 15년 이렇게 수명이 더 단축될 수 있기 때문에 너무 간단한 문제로 생각하지 마시고 코를 심하게 고시는 분들, 또 옆에서 봤을 때 숨을 좀 멈추시는 분들 꼭 병원을 찾으셔서 테스트 받으시고 수면 테스트 하시고 치료 받으시는 거 굉장히 중요하다고 말씀드리고 싶습니다.